బంగారం ధరలు భారీగా తగ్గుతున్నాయి. పసిడి ధర తులం దాదాపు 10,000 రూపాయలు తక్కువగా ట్రేడ్ అవుతోంది. అంతర్జాతీయంగా గమనించినట్లయితే పసిడి మార్కెట్లో లాభాలు స్వీకరణ అనేది జరుగుతోంది. దీంతో బంగారం ధరలు తగ్గుతున్నాయి. ప్రస్తుతం అమెరికాలోని కమోడిటీస్ ఎక్స్చేంజ్ సెంటర్ గోల్డ్ కామెక్స్ జూన్ నెల ఫ్యూచర్స్ ధరలు భారీగా తగ్గి ఒక ఔన్స్ $3,300 వద్ద ట్రేడవుతోంది. ఒక ట్రై ఔన్స్ అంటే 31.2 గ్రాములు. ఈ లెక్కన చూసినట్లయితే 10 గ్రాముల బంగారం ధర $90,420 వద్ద ట్రేడ్ అవుతోంది. బంగారం ధరలు రిటైల్ మార్కెట్లో ప్రస్తుతం $95,000 సమీపంలో ఉన్నాయి. బంగారం ధరలు తగ్గడానికి ప్రధానంగా డాలర్ విలువ బలపడటమే ఒక కారణంగా చెప్పవచ్చు. అయితే రిటర్న్ మార్కెట్లో కూడా బంగారం ధరలు భారీగా తగ్గి వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే ఫ్యూచర్స్ మార్కెట్లో బంగారం ధరలు భారీగా తగ్గాయి.